అందరికీ నమస్తే. ఎంతమందికి రేషన్ కార్డు వచ్చిందబ్బా? రేషన్ కార్డు వచ్చిన వాళ్ళు అదృష్టవంతులు. ఎందుకంటే ప్రతిదానికి ఏంటో రేషన్ కార్డు అడుగుతూనే ఉంటారు కదా, మనకి దేనికి కావాలన్నా కూడా అదైతే కంపల్సరీ ఉండాలి. వచ్చిన వాళ్ళైతే అదృష్టవంతులు. మాకైతే 2 సార్లు క్యాన్సిల్ అయిపోయి ఇప్పుడు వచ్చింది. ఇక బియ్యం చేద్దామని చెప్పి, అంటే మొన్న 2 సార్లు వండినా మంచిగా అయింది, అన్నం మంచిగా ఉన్నాయి బియ్యము. చాలామంది మేము అమ్మేసుకుంటాం, మేము దోశలకు కోసుకుంటాం, అది ఇది అని ఉండే ఇక్కడ వాళ్ళు. కానీ మేమైతే తింటామనే చెప్పిన నేను. అయితే ఇక సరిగా నల్లబిడ్డలు ఉన్నాయి, కొన్ని తెల్లరాళ్ళు అంటున్నా, మొత్తము బాగా రాళ్ళు కూడా ఉన్నాయి, బిడ్డలు ఉన్నాయి కదా, తెల్ల పురుగులు కూడా ఉన్నాయి అని చెప్పి బయట కూర్చొని జరుగుతూ ఉంటే జనాలందరూ నన్ను ఏందో విచిత్రంగా చూస్తున్నారు. ఏంటి మీరు రేషన్ బియ్యం కూడా తింటారా? మేమైతే దోశలు కోసుకుంటాము, మీరు ఏంటి ఎందుకు రేషన్ బియ్యం తినడు అది ఇదని. కొనుక్కోవడం కంటే తినడంలో తప్పలేదు కదా. అయినా గంజి తాగే స్టేజ్ నుండి వచ్చిన వాళ్ళము రేషన్ బియ్యం ఏదో ఒకటి తినడానికి ఉందని అయితే సంతోషపడాలి కదా. ఉన్నోళ్ళు తింటారు సన్న బియ్యము, ఎవరికి ఇట్లుంటే వాళ్ళు అట్లా కదా. దానికి కూడా ఏందో పేర్లా పెడుతున్నారు. ఏందో అసలు అయ్యో వీళ్ళు రేషన్ బియ్యం తింటున్నారు అది ఇదని. నాకైతే నవ్వు వచ్చింది. జనాల మెంటాలిటీ ఏంది ఇంత ఘోరంగా ఉన్నారు, గిట్లా తయారవుతాను లేంది అని. అంటే ఒకటి తినుడు, అన్నం ఒకటి తినుడు కూడా తప్పే అన్నట్టు అయిపోయింది. అంటే రేషన్ బియ్యం తింటే అది ఒక పెద్ద నేరం అన్నమాట. అసలు సిటీలో ఉన్న వాళ్ళకైతే బాధలే ఉండవు, ఎందుకంటే అచ్చిపేటలు ఏం మందలియరు, ఎవరి ఇంట్లో వాళ్ళు ఉంటారు, ఏమన్నారు, ఏదేం తిన్నా కూడా ఎవ్వరు మాట్లాడించరు, అడగరు. ఎట్లున్నా కూడా అసలు ఎవరు ఎంతైతే పలకరించారో ఈడ కూడా మంచికేం పలకరించారులేండి. ఇట్లాంటి వాటికైతే ఇక దుబ్బమంటే ఫస్ట్ రెడీగా ఉంటారు పేర్లు పెట్టడానికి. ఎక్కడైనా ఉన్నది అదే కదా. ఏందేమో సమాజంలో ఎట్లా బతుకుడేమో, ఎట్లా చేసినా కూడా పక్కనోడికి ఎదిరింటోడికి భయపడకుండా బతుకుతూనే ఉండాలి. ఎన్ని రోజులో ఏమో. సరే ఇక లక్క పురుగులు జరుగుకుందాము, పోతాయేమో. ఎట్లున్నా తినాలి. మంచిగా ఉన్నాయి బియ్యం అయితే, మంచిగా ఉన్నాయి, అన్నం అయితే సూపర్ అయింది. సరే మీకు కూడా రేషన్ కార్డు వచ్చి ఉంటుంది కదా, వచ్చిన వాళ్ళు కామెంట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. ఉంటాం మళ్ళా.